కర్తాల్ మండల కేంద్రంలో ప్రత్యేక ఆహ్వానితులు కల్వకుర్తి మాజీ ఎమ్మెల్యే శ్రీ చెల్లా వంశీచందర్ రెడ్డి గారిని మర్యాదపూర్వకంగా కలిసిన సేవాలాల్ సేన రాష్ట్ర కార్యదర్శి, రంగారెడ్డి జిల్లా కాంగ్రెస్ పార్టీ సీనియర్ నాయకులు, కర్తాల్ మండల ఉప సర్పంచ్ల సంఘం అధ్యక్షులు జర్పుల లఖపతి నాయక్ మరియు టీపీసీసీ సభ్యులు శ్రీనివాస్ గౌడ్, టీపీసీసీ అధికార ప్రతినిధి గూడూరు శ్రీనివాస్ రెడ్డి గారు, ఆమన్గల్ బ్లాక్ కాంగ్రెస్ అధ్యక్షుడు యాట నరసింహ గారు, కర్తాల్ మండల మాజీ కాంగ్రెస్ పార్టీ అధ్యక్షుడు బిచ్చనాయక్ గారు, పిఎస్సిఎస్ డైరెక్టర్ వెంకటేష్ గారు, జాంగిల్ బాబా లక్ష్మయ్య, లక్ష్మణ్ నాయక్, వెంకటేష్, జాంగీర్ యాదయ్య, జాంగీర్, షాబావుద్దీన్, కృష్ణా నాయక్, శ్రీశైలం, బాలరాజ్, శ్రీ రాజు నాయకులు, యువకులు, అభిమానులు తదితరులు పాల్గొన్నారు. కర్తాల్ మండల కేంద్రంలో ప్రత్యేక ఆహ్వానితులు కల్వకుర్తి మాజీ ఎమ్మెల్యే శ్రీ చెల్లా వంశీచందర్ రెడ్డి గారిని మర్యాదపూర్వకంగా కలిసిన సేవాలాల్ సేన రాష్ట్ర కార్యదర్శి, రంగారెడ్డి జిల్లా కాంగ్రెస్ పార్టీ సీనియర్ నాయకులు, కర్తాల్ మండల ఉప సర్పంచ్ల సంఘం అధ్యక్షులు జర్పుల లఖపతి నాయక్ మరియు టీపీసీసీ సభ్యులు శ్రీనివాస్ గౌడ్, టీపీసీసీ అధికార ప్రతినిధి గూడూరు శ్రీనివాస్ రెడ్డి గారు, ఆమన్గల్ బ్లాక్ కాంగ్రెస్ అధ్యక్షుడు యాట నరసింహ గారు, కర్తాల్ మండల మాజీ కాంగ్రెస్ పార్టీ అధ్యక్షుడు బిచ్చనాయక్ గారు, పిఎస్సిఎస్ డైరెక్టర్ వెంకటేష్ గారు, జాంగిల్ బాబా లక్ష్మయ్య, లక్ష్మణ్ నాయక్, వెంకటేష్, జాంగీర్ యాదయ్య, జాంగీర్, షాబావుద్దీన్, కృష్ణా నాయక్, శ్రీశైలం, బాలరాజ్, శ్రీ రాజు నాయకులు, యువకులు, అభిమానులు తదితరులు పాల్గొన్నారు. కర్తాల్ మండల కేంద్రంలో ప్రత్యేక ఆహ్వానితులు కల్వకుర్తి మాజీ ఎమ్మెల్యే శ్రీ చెల్లా వంశీచందర్ రెడ్డి గారిని మర్యాదపూర్వకంగా కలిసిన సేవాలాల్ సేన రాష్ట్ర కార్యదర్శి, రంగారెడ్డి జిల్లా కాంగ్రెస్ పార్టీ సీనియర్ నాయకులు, కర్తాల్ మండల ఉప సర్పంచ్ల సంఘం అధ్యక్షులు జర్పుల లఖపతి నాయక్ మరియు టీపీసీసీ సభ్యులు శ్రీనివాస్ గౌడ్, టీపీసీసీ అధికార ప్రతినిధి గూడూరు శ్రీనివాస్ రెడ్డి గారు, ఆమన్గల్ బ్లాక్ కాంగ్రెస్ అధ్యక్షుడు యాట నరసింహ గారు, కర్తాల్ మండల మాజీ కాంగ్రెస్ పార్టీ అధ్యక్షుడు బిచ్చనాయక్ గారు, పిఎస్సిఎస్ డైరెక్టర్ వెంకటేష్ గారు, జాంగిల్ బాబా లక్ష్మయ్య, లక్ష్మణ్ నాయక్, వెంకటేష్, జాంగీర్ యాదయ్య, జాంగీర్, షాబావుద్దీన్, కృష్ణా నాయక్, శ్రీశైలం, బాలరాజ్, శ్రీ రాజు నాయకులు, యువకులు, అభిమానులు తదితరులు పాల్గొన్నారు. కర్తాల్ మండల కేంద్రంలో ప్రత్యేక ఆహ్వానితులు కల్వకుర్తి మాజీ ఎమ్మెల్యే శ్రీ చెల్లా వంశీచందర్ రెడ్డి గారిని మర్యాదపూర్వకంగా కలిసిన సేవాలాల్ సేన రాష్ట్ర కార్యదర్శి, రంగారెడ్డి జిల్లా కాంగ్రెస్ పార్టీ సీనియర్ నాయకులు, కర్తాల్ మండల ఉప సర్పంచ్ల సంఘం అధ్యక్షులు జర్పుల లఖపతి నాయక్ మరియు టీపీసీసీ సభ్యులు శ్రీనివాస్ గౌడ్, టీపీసీసీ అధికార ప్రతినిధి గూడూరు శ్రీనివాస్ రెడ్డి గారు, ఆమన్గల్ బ్లాక్ కాంగ్రెస్ అధ్యక్షుడు యాట నరసింహ గారు, కర్తాల్ మండల మాజీ కాంగ్రెస్ పార్టీ అధ్యక్షుడు బిచ్చనాయక్ గారు, పిఎస్సిఎస్ డైరెక్టర్ వెంకటేష్ గారు, జాంగిల్ బాబా లక్ష్మయ్య, లక్ష్మణ్ నాయక్, వెంకటేష్, జాంగీర్ యాదయ్య, జాంగీర్, షాబావుద్దీన్, కృష్ణా నాయక్, శ్రీశైలం, బాలరాజ్, శ్రీ రాజు నాయకులు, యువకులు, అభిమానులు తదితరులు పాల్గొన్నారు.